Huijak koktwmani bisingtwi salthang Agartala thanani police ni yago haino hai romjagokha kephek manwi yaktun khlainai khorok dokrok. Hapangni bwkhaktwi jeswkbo kephek kwrwi Tripura swnamthwng, jeswkbo hasteno nesha mukto Tripura swnamna chaitokthwng, aswkno kephek yaktun khlainairok romjago salbrumno police ni yago. Haino hai phasalo romjak phirokha kephek manwi khwnwi yaktun khlainai khorok dok. Romwi laikha salthang Agartala thanani police. Bottola Howrah market ni simi kephek manwi sugar no khobwi khorok dokno romwi laikha salthang Agartala thanani police. Jeswkbo kephek kwrwi Tripura, jeswkbo Tripura no kephek bai yakakna chaitokthwng, aswkno salbrum koktwma kasui phaio kephek yaktun khlainai romjakmani. Akarwi tongo tabukbo kephek chanai tei kephek baniya khlainai. Rangni kwbang ajimungni bagwi salbrumno kephek yaktun khlaijago Tripurani phatar hasteo. Abai baksa phatar hastenibo Tripurao kephek manwi yaktun khlaijago. Arono Agartala police ni chaitokmung baino romjagokha haino hai khorok dok kephekni manwi khwnwi yaktun khlainairok. Actually, আমাদের নেশা বিরোধী অভিযান যেটা, সেটা তো আমরা ধারাবাহিকভাবে চালিয়ে যাচ্ছি এবং অনেকজনকে এখন পর্যন্ত ধরা হয়েছে, বিশেষ করে যারা ড্রাগ সেলার এগুলি। কিন্তু রিসেন্টলি কিছু পেডলার, যারা নতুনভাবে নতুন কায়দায় বটতলা হাওড়া মার্কেট ওইখানে ড্রাগ পেডলিং করছিল, তো এই খবরটা গতকালকে সকালে আসে। আসার পর পশ্চিম থানার ওসি পরিতোষ দাস একটি টিম রেডি করে, তার মধ্যে সাদা পোশাকেও ছিল এবং ইউনিফর্মেও ছিল। হাওড়া মার্কেট থেকে 1:45টা নাগাদ রেড করা হয়। রেড করার পর সেখান থেকে টোটাল প্রথম চারজনকে অ্যারেস্ট করা হয়, যাদের পজেশনে এটা ছিল। অ্যাকচুয়ালি ওরা অ্যাসেম্বল হয়েছিল, সঙ্গে আরও অন্যান্য আরও কয়েকজন ছিল, তারা পালিয়ে গেছে। তো অ্যাসেম্বল হয়েছিল এই ড্রাগ ডিস্ট্রিবিউশনের জন্য, এটাকে ডিস্ট্রিবিউট করার জন্য নিজেদের মধ্যে। ওই সময় রেডটা করা হয়। রেড করার পরে দুটো পাউচ পাওয়া গেছে এবং চারজনকে ধরা হয়েছে। তো এই চারজনকে জিজ্ঞাসাবাদের পর আরও দুইজন মহিলাকে পাওয়া গেছে, যারা এই ড্রাগ পেডলিং করছে বিভিন্ন জায়গায়। তো টোটাল ছয়জনকে অ্যারেস্ট করা হয়েছে এবং তাদের বিরুদ্ধে একটি সুনির্দিষ্ট কেস নেওয়া হয়েছে এবং আজকে তাদেরকে কোর্টে পাঠানো হবে। তার নাম কি বলা যাবে? নাম এদের রামু দাস, নাম যথাক্রমে হচ্ছে রামু দাস, তারপর অবিনাশ দেবনাথ, তারপর অনিমেষ ঘোষ, সঞ্জু দেববর্মা, আর মহিলা হচ্ছে পিঙ্কি দাস এবং পূজা ঘোষ। সবাই তো বটতলা এলাকা থেকে আমরা এখানে আছি। হ্যাঁ, ওরা বটতলা এবং সংলগ্ন আশেপাশে এলাকার লোক সবাই। কিছু কিছু সিধাই থেকেও এসছে, আমতলিরও আছে এবং এডিনগর এলাকারও আছে। স্যার, নতুন নতুন পেডলার, মানে যারা বিক্রেতারা বাড়ছে, মানে কারণটা কি কিছু রয়েছে, কি কারণে বাড়ছে? ব্যাপার কিছুই না, এটা নেশা, ওরা নেশা করে, নেশা করে ওদের নিজেদের খরচ চালানোর জন্য ওরা পেডলিং শুরু করেছে। প্রাথমিক তদন্তে কোনো বড়, মানে, যে সেল করছে? এখন ওদেরকে আমরা জাস্ট অ্যারেস্ট করার পর কালকে জিজ্ঞাসাবাদ করে দুইজনকে নতুন বার করেছি, যাদেরকে পরবর্তী ওই দুজন মহিলাকে অ্যারেস্ট করা হয়েছে এবং আজকে ওদেরকে রিমান্ডে আনা হবে এবং সেখানে বিস্তারিত জানতে পারবো। Thank you. বাজার মূল্য কিরকম হবে? দুটো বাজার মূল্য তো not less than 1.5 lakh. Thank you. Bureau Report, Khumpui.